당뇨 전 단계 판정을 받은 50대 박씨, 밥은 반 공기로 줄이고 운동도 꾸준히 했습니다. 그런데 이상하게 혈당이 오히려 올랐어요. 식단 분석 결과 하루 2번씩 먹던 간식이 문제였습니다. 바로 무가당 요거트에 넣는 그래놀라였죠. 건강식처럼 보이지만 시중 그래놀라 1회 섭취량엔 설탕이 3에서 4티스푼 수준. 조금만 먹은 줄 알았는데 혈당은 미친 듯이 치솟습니다. 그럼 그래놀라를 건강하게 먹으려면 첫째, 1회 분량은 30g 이하로, 둘째, 첨가당 0g 또는 무가당 그래놀라 고르기, 셋째, 통곡물이나 견과류 베이스 제품이 더 낫습니다. 정보가 도움이 되셨다면 좋아요 버튼을 눌러주세요.